大家好，我係老 Sir。今日嚟咧，我係會講 Form 1 Chapter 0.3 C Part Conversion between fractions and decimals 分數同埋小數互轉。Do you remember how to convert fractions into decimals and vice versa？ 你記唔記得點樣去轉分數為小數呢？ A Part Convert fractions into decimals 轉分數為小數。Method 1方法1 Expand the fraction such that the denominator is equal to 10, 100 and 1000。擴分以至到分母等於10、100或者1000。例如3/4分子分母同時乘25變成75/100，只要分母係10、100、1000諸如此類嘅數字就得啦。咁75/100咧點樣變成0.75呢？好簡單嘅啫，就係100有兩個零，需要跳兩下，由5嗰個右下角點跳兩下喺前面，變翻7嘅左下角，變成0.75。咁0.75點讀呢？我哋會讀 0.75。Method 2方法2 Divide numerator by denominator。將分子除以分母，咁咧例如3/4就會寫成3/4，咁3/4用呢個長除算法式，跟住就寫啦，3/4唔夠除就補個0俾佢，跟住補多個0就30就可以除到4啦，7×4 28，30減28變成2又除唔到4咯，就掹個0落嚟，跟住咧5×4中20，令到個餘數只要個餘數係細過個除數就得啦，咁就可以停低手啦。Part B Convert decimals into fractions 轉小數為分數，例如0.2，我哋會寫2/10，因為咧有一個小數位我哋會寫10，兩個小數位就100，三個小數位就1000，如此類推。咁2同10都有2嘅倍數喺度，因為佢個尾巴係02468，咁所以佢係2嘅倍數，所以大家都約到個2，咁就會變成1/5。跟住咧1/5就係乜嘢？就係 simplest form 啦。我哋一定要 reduce fraction to its simplest form，最簡份數去表示個答案嘅。